คุณค่าของคำว่าคน คุณค่าของคำว่ามนุษย์นี่ บ่ได้อยู่ที่ฐานะร่ำรวยเงินทองเด้ บ่ได้อยู่ที่รูปร่างหน้าตาสวยงาม บ่ได้อยู่ที่เรียนสูง หรือวุฒิการศึกษาเด้ นี่คุณค่าของคนอยู่ที่สละตนเพื่อผู้อื่นได้เด้ แม่นบ่ล่ะ นอกนั้นก็หากินเพื่อเจ้าของ สิรวยปานใดก็ซ่าง สิมียศถาบรรดาศักดิ์และอำนาจ รูปร่างหน้าตาดีปานใดก็ซ่าง ถ้าไม่ทำเพื่อผู้อื่นได้ แค่ว่าสร้างกรรม สร้างกรรม เห็นแก่ตัว สร้างตัว เป็นไปในโลกต่างๆ เวียนว่ายตายเกิด นรกมั่ง เปรตมั่ง เดรัจฉานมั่ง คนมั่ง เทวดามั่ง เวียนไปเวียนมาอยู่ในนี่แหละ กามภพนี่แหละ จั่งซั้น เวียนไปเวียนมาเนี่ย สร้างกรรมนะ ถ้าคนที่สร้างธรรมติ สมมุติว่าเฮาตั้งใจรู้ธรรมมาแต่เป็นเด็กน้อยเนาะ มันบรรลุบ่เลยได้ปานนี้ แบบขมุกขมัว ขยันขันแข็ง สู้อดสู้ทน มุ่งมั่น ในการที่ศึกษาธรรม ในการที่ปฏิบัติธรรมมาแต่เกิดแหม เนาะ บรรลุแล้ว พ้นแล้วปานนี้ คิดเบิ่งดีๆ เด้อ ตอนเฮาไปทำงาน เฮาอยากได้เนาะ เฮาอยากได้เงินนะ เฮาอยากได้เงิน อยากได้อำนาจ อยากให้พ้นจากความจนเนาะ อดทนสู้ เฮ็ดงานจาก 2 โมงจนว่าฮอดเที่ยงแล้วพัก แล้วก็จากบ่ายโมงจนว่าฮอด 4 โมงครึ่งหรือ 5 โมงแล้วจั่งเลิก แต่เฮาเดินจงกรมนั่งสมาธิได้แบบนั้น บ้าเอ้ย คือสิบรรลุคักแล้วปานนี้เนาะ แม่นบ่ล่ะ บางทีก็ถูกหมู่เพื่อนร่วมงานกลั่นแกล้ง ก็อดเอา เพราะว่าอยากได้เงิน อยากหลุดพ้นจากความจน บางทีก็ถูกเจ้านายกลั่นแกล้ง ก็อดเอา ก็เหมือนกัน อยากได้เงิน อยากหลุดพ้นจากความจน แต่ถ้ามาปฏิบัติธรรมนี่ มันลองเฮ็ดจั่งซั้นลองเบิ่งเนาะ แม่นบ่ล่ะ ใจจดจ่ออยู่คือกันนี่ ใจจดจ่ออยู่คือเงินเดือนสิออกนี่แหมเนาะ ถ้าจดจ่ออยู่ในธรรมคือเงินเดือนสิออกนี่ มึงเอ้ย บ่โดนบ่นานล่ะ 7 วัน 7 เดือน 7 ปีนี่ บ่เกินนี่ล่ะ อย่างช้า อีหลีเด้นี่ แม่นบ่ล่ะ เพราะความบ่รู้ ทุกคนเพราะความบ่รู้ บัดนี้คนดี หรือคนที่มีประโยชน์ต่อโลก บ่จำเป็นต้องเรียนหนังสือก็ได้ บ่จำเป็นต้องเป็นคนรวย บ่หาแต่มียศถาบรรดาศักดิ์ตำแหน่งอันใด บ่มีหยังเลย